సార్ ఎంత సార్? ఓకే సార్. ఈడు కారు దిగలేదు, కొంచెం పట్టి మీద నొక్కేద్దాం. అమ్మయ్యా లాభం. ఏ బాబు బాబు నీరే ఇది రాయిపోయినా ఇప్పుడే కదా పెట్రోల్ పడిచింది, అప్పుడే అయిపోయినది. సార్ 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 ప్లీజ్ సార్, పెట్రోల్ అయిపోయింది సార్, పిల్లడికి యాక్సిడెంట్ అయింది సార్, హెల్ప్ చేయండి సార్. సార్ ఏ బాబా చనిపోయారు సార్. సార్ నా కొడుకు సార్, నీకు పెట్రోల్ తక్కువ పోసిన పాపి కొడుకు సార్, నా కొడుకు.